ވަފާތެރިވޭ. ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ގެތިގެން އެކުގާ އުޅުނީމާ. ވަފާ ކޮއްކޮ، ގަބޫލު ކުރޭ. ތިކަމުން ސަލާމަތްވާން މަސައްކަތް ކުރުން އޮތީ. ތީ ހަގީގަތުގަވެސް ވަރަށް ބިރުވެރި ނުރައްކާތެރި ބައްޔެއް. ނުރައްކާތެރި ބައްޔެކޭ؟ ކޮންކަހަލަ ބައްޔެއް؟ ބޭވަފާތެރިކަމުގެ ބައްޔަކީ ވަރަށް ނުރައްކާތެރި ބައްޔެއް. ބޭވަފާތެރިކަމުގެ ބަލީގެ ޝިކާރައަކަށް ވެއްޖެ މީހަކު އެބަލިން ފަސޭހަވާން ވަރަށް އުނދަގޫވާނެ. އެކަމަކު، ހިތްވަރުގަދަ ބައިވެރިއެއްގެ އެހީތެރިކަމާއެކު ފަރުވާ ހޯދިދާނެ. ކީއްވެތަ އަބަދު އަހަރެންގެ ހަޔާތުގަ މިހެން ވާންވީ؟ އެއީ ތިކަހަލަ ވަގުތުތަކުގަ އެކަމުން އަރައިގަންނަން ބުއްދި އިސްކުރަނީ ކިހާވަރަކަށްތޯ އިމްތިހާނުކޮށްލަން. ކޮންމެ މީހެއްގެ ހަޔާތުގަވެސް ހިތްދަތިކަމާ ކުރިމަތިލާން ޖެހޭ ވަފާ. މީހަކަށް ކެތްކުރެވޭނެ އެންމެ ބޮޑަކަށް އަހަރެން އެބަ ކެތްކުރަން. ދެން ކިހިނެއް ހަދަން ވަފާ ވިސްނަނީ؟ އާސިމަށް އަންގާލަން ބޭނުން ވަފާޔަށް ހުރިހާ ކަމެއް އެނގޭކަން. ނޫން، ނޫން. އަންގާކަށް ބޭނުމެއް ނޫން. އެޔޯ؟ ދެން ކިހިނެއް ހަދަން ވަފާ ތި އުޅެނީ؟ ދޮންތަ މިހުންނަނީ ހައިރާންވެފަ ވަފާ ތި އުޅޭ ގޮތުން. އާސިމަކަށް އަންގާކަށް ބޭނުމެއް ނުވޭ. އެކަމަކު އެކަމާ އެހާ ފިކުރު ބޮޑުވޭ. އާސިމް ގާތު އެ ވާހަކަ ދެއްކުމުގެ ހިތްވަރެއް ނެތް. ނެތް ހިތްވަރެއް. އަޅޭ، ވަފާ، ދެރަ ނުވޭ. ދެން އެ އަންހެން ކުއްޖާޔާ ވަފާ ބައްދަލު ކުރަން ވީނު. އެ އަންހެން ކުއްޖާ ގާތުގަ ބުނަން ވީނު އެއީ ވަފާގެ ފިރިމީހާއޭ. އޭނަ ދޫކޮށްލާށޭ ބުނެބަލަ ދެން. އެ އަންހެން ކުއްޖާގެ ކުށަކީ ކޮބާ؟ ތި ރުއިން ހުއްޓާލާފަ، ރީތިކޮށް ވާހަކަތައް ކިޔާދީބަލަ ދޮންތަޔަށް. ހުއްޓާލާ. ލުޔާވެސް ކަންބޮޑުވެދާނެ ވަފާ ރޯތަން ފެނުނީމަ. އަހަރެން އެހެން މީހަކަށް ނަސޭހަތް ދިނުމަށްވުރެ، އަހަރެންގެ އަމިއްލަ ފިރިމީހާއަށް ނަސޭހަތް ދިނިއްޔާ ދޯ ރަނގަޅުވާނީ. އަހަންނަށް ޔަގީން އެ އަންހެން ކުއްޖާއަށް އެއްކަމެއް ވެސް ނޭނގޭނެ. އަސްލު ދޮންތަޔަކަށް ނޭނގެ އެއްގޮތަކަށް ވެސް ވަފާ ކަންތައް ކުރަން ތި އުޅޭ ގޮތެއް. ނަދާ! ނަދާ، އާދެބަލަ! މަންމަ އެބަ ގޮވާ. ފަހުން ދާނަން އިނގޭ ތިގެޔަށް. ދެން ހަމަޖެހޭ އިނގޭ ވަފާ. ކަންބޮޑު ނުވޭ. ބުއްދި އިސްކުރޭ. ފަހުން ވާނެ ގޮތަކާ މެދު ވިސްނާފަ އިނގޭ ކޮންމެ ކަމެއް ވެސް ކުރާނީ. What makes this sound? ކޮބާތަ ބުނާ ޓީއަކީ؟ ގައިމު އެމީހުން ބުނީ މި ފިހާރައިންނޭ ގަތީ. އާ، އޭރު ސިއްރުން ފޮޓޯއެއް ނެގީމޭ ދޯ. ކޮބާތަ ފޯނު؟ އާ، މިއޮތީނު އެ ފޮޓޯ. ގުރީން ޓީ. އާ، މި ކުލައިގެ ފޮއްޓެއް ދޯ އެއީ. އޭ މުނީ، އަޅޭ، މިތަނުން ވެސް ދިމާވީއޭ ދޯ. ކިހިނެއް ހާލު؟ މަގޭ ފަސްފަހަތުން މަގޭ މޯހިރު ބަލައިގެން އުޅޭ މީހެއްނު ތީ. އަޅޭ މުނީ، ހާދަ ރީތި ހެދުމެކޭ. މުނީއަށް ވަރަށް ގުޅޭ ކުލައެއް ދޯ. ހާދަ ރީތި ޝޯލްއެކޭ. ހެދުން ވެސް އެކަމަކު ހާދަ ރީއްޗޭ ދޯ. ރީތި ދޯ؟ މީ ރައްޓެއްސަކު މެލޭން ގެނެސްދިން ހެދުމެއް. މުނީގެ ހަށިގަނޑު ވެސް ރީތި ވީމައޭ ހެދުން ރީތި ކަމަށް ދައްކަނީ. މުނީ ތިލަނީ ހަމަ މުނީއާ ވަރަށް ގުޅޭ ހެދުން. ޝުކުރިއްޔާ. އޭ ހައްވަ، މިކަހަލަ ސައިފަތް ޕެކެޓެއް ގަނެބަލަ. މީ ހަށިގަނޑު ރީތިކޮށްދޭ ސައިފަތެއް. ހައްވަ ގައިގަ ތިހުންނަ ސަރުބީތައް ވިރުވާދޭނެ. ގްރީން ޓީ ދޯ؟ މީހުން ކިޔާ ދޯ ގްރީން ޓީ ބުއިމަ ހިކޭނެއޭ. އަހަރެން ގުރީން ޓީ ބޮނީ ހިކޭކަށް ނޫނޭ. ހަމަ ސިއްހަތަށް ފައިދާ ހުންނާތީ. މުނީ ތީ ފަލަ މީހެއްވެސް ނޫނެއްނު. ކޮބާ އާސިމް؟ އާސިމް އޮފީސް ދަތުރެއްގަ ސިންގަޕޫރަށް ދިޔަ ވާހަކަ ވަފާ ބުނި. މިހާރު ވަފާޔާ ވާހަކަ ދައްކަންތަ؟ މަ ވާހަކަ ދައްކަމޭ އަބަދުވެސް. ފާޑެއްގެ ފޫހި ގޮތެއް ހުންނާތީ ގާތް ގުޅުމެއް ނުބާއްވަނީ މަ. އެއީ ކޮން ގޮތެއް؟ އެ ވަފާ ހީކުރަނީ އޭނައަށޭ ހުރިހާ ކަމެއް އެނގެނީ. ދެން ވަރަށް އެނގޭނެ ހުރިހާ ކަމެއްވެސް. މާ މޮޅު މީހެއް. އެ ހުންނަނީ ހަމަ އޭނަގެ މައިންބަފައިންގެ ގޮތް. އެމީހުންނަކީވެސް ދެން މާ މޮޅު ބައެއް. އެހެންތަ؟ އެއީ ކޮން ބައެއްތަ؟ ކުރިން އުޅުނެއްނު އިސްލާމް ކިޔަވާދޭން އިބްރާހިމް ފިކުރީ ކިޔާ ޓީޗަރެއް. އެ އިބްރާހިމް ފިކުރީގެ ދަރިއެއް ވަފާޔަކީ. އެހެންތަ؟ އޭނަގެ ދަރިއެއް ދޯ؟ ސައިކަލުގަތަ ތި އުޅެނީ؟ ހިނގާބަލަ އަހަރެން ގެޔަށް ގެންގޮސްދޭން. އާ ހިނގާ. ތިގޭ މަގުންނޭ ދެވޭނީވެސް. މަގު ބަންދުކޮށްގެން އުޅެނީ. ވަފާ. އާސިމް އައީތަ؟ ދެންމެ އައީ މި. ލުޔާ ނިދާފަ ދޯ؟ އާ. ބަނޑުހައިވެފަ މިހިރީ. އެބަހުރިތަ ކާއެއްޗެއް؟ އާ، ހެދިދާނެ ކާއެއްޗެއް ވަރަށް އަވަހަށް. އޯކޭ. އިހަށް ފޮށީގަ ހުރި ދާއެފޮރި އެއްޗެހި ނަގާފަ ހެދުންތައް އަލަމާރީގަ އަޅުވާލަދީ އިނގޭ. އަހަރެން ބޭރުގަ މަޑުކޮށްލާނަން. ހާދަ އަވަހަކަށް ލުޔާ ނިދީ. އާ، މި އަނގޮޓި ވަރަށް ރީތި. ތީ، މީ މަންމަ ގެނައި އެއްޗެކޭ ތީ. މަންމަ ގެނައި އެއްޗެއް. އެހެންތަ؟ އަހަންނަށް ހިފައިގެން ނިކުމެވުނީ. އަންނާނަން ބާއްވާފަ. ނޫން، ގެނޭ. ކޯއްޗެއް ކައްކަން ތިއުޅެނީ؟ ނޫޑްލްސް ކިހިނެއް ވާނީ؟ ހަމަ ރަނގަޅުވާނެ. އަންނާނަން ކޮޓަރިއަށް ވަދެ. އިންސާނަކަށް ކެތްވާނީ ވަކި ވަރަކަށް. ހިތް ފަޅައިގެން ދާވަރުވޭ. އާސިމްގެ ފޯނު ދޯ؟ އާރް. އާސިމް، އާސިމް ފޯނެއް. އާރް ކިޔާ މީހެއް. އަނެއް، ކެކެން އަދި ވަރަށް ގިނައިރު ވާނެ ދޯ؟ އާ، އަންނާނަން. ހަލޯ؟ ދޫނި، މި ކައިރިކުރަނީ އިނގޭ. ނުކުމޭ. ހަލޯ. ހާދަ ގިނައިރަކު ދުއްވައިގެންނޭ ދޯ؟ ސިންގަޕޫރުން ފެށިގެން ސައިކަލުގައޭ މިއައީ. އައްޗި، ފޮނިވެސް މީހެކޭ ދޯ؟ ރީޝާ މެޑަމް ދެން ސައިކަލުގަ އިށީންނަވަންވީ ނޫންތޯ؟ ވިދާޅުނުވާތީ ހަމަ. ހަފްތާއެއްގެ ތެރޭގަ ހާދަ ހިކިއްޖެހެން ހީވޭ. ތި އުޅެނީ ހަމަ ހައްދާލަން. ހަމަ އަސްލު ވާހަކައެއް މިބުނީ. އެހެންތަ؟ އެހެންވިއްޔާ ގަބޫލުކޮށްފިން. ކޮބާ ސިންގަޕޫރުން ގެނައި ހަދިޔާ؟ ސޮރީ ރީޝާ ދޫނި. ނުގެނެވުނޭ ހަދިޔާއެއް. އެ އޯކޭއޭ. މައްސަލައެއް ނޫނޭ. މަޖަލަކަށް ހަދިޔާ ކޮބާ ހެއްޔޭ؟ މިތާ އުސްފަސްގަނޑު ކައިރިއަށް މަޑުކޮށްލަމާ ދޯ. އޯކޭ ހަމަ. އާދެ މިތާ އިށީންނަ. އެއްޗެއް ކައިގެންތަ ތި އުޅެނީ؟ ނޫނޭ. ވަރަށް ބަނޑުހައި. ކާން ދާމާނަ ދޯ؟ އަޅޭ، ނުކައި ހުންނާކަށް ނުވާނެއްނު. ހިނގަ ދާން. ސާބަސް، މަޑުކޮށްބަލަ. މި މަޑުމައިތިރި ހިމޭން މާހައުލުގަ މަޑުކޮށްލީމަ ބަނޑު ފުރުނު ކަހަލަ. ޝާއިރުން އެހެން ބުންޏަސް ހަގީގަތުގަ ބަނޑު ފުރޭނީ ހަމަ ކެއީމަ. ނޫނޭ، ޝާއިރުން އެބުނަނީ ހަމަ ހެޔޮކޮށް. ލޯ މަރާލަބަ. އޭރަށް ތަރިއެއް ދައްކާނަން. އަނެއްކާ އަނެއް ޑްރާމާ. ދެން ލޯ ހުޅުވާލަ. ވާވް، އަޅޭ އާސިމް، ވަރަށް ލޯބި އަނގޮޓިއެއް. އަޅޭ، ހާދަ ރީއްޗޭ އާސިމް. ރީތި ދޯ؟ ރީޝާގެ އިނގިއްޔަށް އެންމެ ގުޅޭ އަނގޮޓި މިއޮތީ ހޯދާފަ. ދީބަލަ އަޅުވާދޭނަން. ރީތި ދޯ؟ ވަރަށް. މީ ހަމަ އާސިމަށް ކަމުދިޔަ އަނގޮޓިއެއްތަ؟ އާ، މޮޅު ދޯ؟ އެކަމު ފިހާރައިގެން ކުއްޖަކުވެސް އެހީވެދިން. އެހެންވިއްޔާ ވަރަށް މޮޅު އިނގޭ. ޝުކުރިއްޔާ ދެން. ކޮބާ މަންމަ؟ ގޭގަ އެބަ އުޅޭތަ؟ އަހަރެން ގެންދެބަލަ އެއްދުވަހު ތިގެޔަށް. މަންމަޔާ ބައްދަލު ކުރާ ހިތްވޭ ވަރަށް. ކޮންމެސް ދުވަހަކުން ދާނީ ދޯ؟ އަސްލު؟ ގެންދައްޗޭ ވަރަށް އަވަހަށް. ހިނގާ ކާން ދާން ދޯ؟ ވަރަށް ބަނޑުހައޭ. ހިނގާ. އެއްކަލަ ބުޅާ އުޅޭ ތަނަށް ނުދާތި. އާ، އެތަނަށް ދާނެ. ކޮބާތަ އާސިމް؟ ގުޅާލަން ވެއްޖެ. Sorry, the mobile phone you have called is switched off or is out of coverage. Try again later. އެކަމް ބަނޑުހައިވެގެން އުޅުނީސް. އެއޮން އައީއެއްނު. ފޯނުވެސް ނިވިފަ ދޯ އޮތީ؟ ކީކޭ ތި ކިޔަނީ؟ ދޮންތަ ދޯ؟ އާދެ. ކާކު ކަމަށް ހީކުރީ؟ އާސިމް ކަމަށް. އާސިމް އައީތަ؟ އާ. 7 ޖެހިއިރު އައިއްސި. އައިސް ކާން ތައްޔާރު ކުރާށޭ ކިޔާފަ ބޭރަށް ދިޔަ ގޮތަށް މިހާރު އެއޮތް 10 ޖެހި. ފޯނުވެސް އޮތީ ނިއްވާލާފަ. އެހެންވެ އަހަރެން ބުނަނީ އާސިމް އަހަރެން ދެކެ އެއްވެސް ވަރަކަށް ލޯތްބެއް ނުވެޔޭ. ދޮންތަމެން އަހަންނަށް ވިސްނައިދޭން ތިއުޅެނީ އާސިމް އަހަރެން ދެކެ ލޯބިވެޔޭ. ކިހިނެއް މިވަރުން އަހަރެން ގަބޫލު ކުރާނެ؟ ހިތުގެ ތެރޭގަ މި ހުރިހާ ވާހަކަތަކެއް ބަހައްޓައިގެން ހުރެ ހުރެ އަހަރެން މިހިރަ ހަލާކުވަނީ. ދޮންތަ ނުބުނަން ދޯ ވަފާ ތިހެން ކެތްކޮށްގެން ހުންނާށެކޭ. ދޮންތަ އަބަދުވެސް މި ބުނަނީ މައްސަލަ ހައްލުކުރަން ވަފާ ވާހަކަ ދައްކާށޭ. ދޮންތާ، އަހަރެމެންގެ ދެމެދުގަ މައްސަލައެއް ނުޖެހެޔޭ. އަހަންނަކީ ދުވަހަކުވެސް އާސިމްގެ ކަމަކާ މައްސަލަ ޖައްސާ މީހެއް ނޫން. އަހަންނަކީ އާސިމްގެ ބޮލުގަ ރިހުމަކަށް ވާކަށް ބޭނުމެއް ނޫން. އެހެންވީމަ އަހަންނަކީ މައްސަލަ ޖައްސާ މީހެއް ނޫން. އަހަންނަށް އާސިމްއާ ޒުވާބުކޮށް ހަޅޭއްލަވާ ހިސާބަކަށް ވެސް ނުދޭ. އާސިމްއަށް އެ އަންހެން ކުއްޖާޔާ ދައްކާފަ ހުރި ވާހަކަތައް އާސިމްގެ ފޯނުން ފެނުނު ދުވަހުވެސް އަހަރެން ހިތްހަމަނުޖެހުމުގެ ކުޑަ މިންވަރެއް ވެސް މޫނުމަތިން ނުދައްކާ. މަންމާ. ވަފާ. މަންމާ. އަހަންނަށް މާފް ކުރޭ މަންމާ. އަހަރެން މި ހާލަތު މަންމައަށް އަންގަން ބޭނުން ނުވީ. މަންމަމެން ދެރަވާނެ ވަރު އެނގޭތީއޭ މަންމާ. މާފް ކޮށްދީ މަންމާ. މަންމަޔަކީ ވަފާޔާ ތިހާ ދުރު މީހެއް ނޫނޭ ދަރިފުޅާ. ދަރިފުޅަށް ދިމާވާ ކޮންމެ ކަމެއް ވެސް ހައްލު ކުރަން މަންމަ އެހީވާނަމޭ. މަންމަގެ މޭގަނޑު މި ތެޅެނީ ދެރަވެގެން، ރުޅިއައިސްގެންނެއް ނޫނޭ ދަރިފުޅާ. މަންމާ، އަހަރެން ދެން ކިހިނެއް ހަދާނީ؟ ދަރިފުޅު އާސިމާ ވަކިވާން ބޭނުންތަ؟ ނޫން، ނޫން މަންމާ. އަހަރެން އާސިމާ ވައްކެއް ނުވާނަން. އާސިމް އަހަރެން ދެކެ ލޯބި ނުވިޔަސް، އަހަރެން އާސިމް ދެކެ ވަރަށް ލޯބިވޭ. އަހަރެން އާސިމާ ވަކިން އުޅޭކަށް ބޭނުމެއް ނޫނޭ މަންމާ. އެހެންވިއްޔާ އާސިމާ ވާހަކަ ދައްކާ. ވަފާޔަށް ތި ހުރިހާ ކަމެއް އެނގޭ ވާހަކަ ބުނޭ. ރީތިކޮށް ގުޅިގެން އުޅެން ބޭނުންވާ ވާހަކަ ބުނޭ. މަންމަމެން އާސިމާ ތި ވާހަކަ ދެއްކުމަށްވުރެ ދަރިފުޅު ވާހަކަ ދެއްކިއްޔާ މަސްލަހަތު ރަނގަޅުވާނީ. މަންމަމެން ދެން ދޭ. އާސިމް ގެޔަށް އަންނަން އުޅޭނެ މިހާރު. އަހަންނަށް ރޮވޭނެ މަންމަމެން ތިއްބާ އާސިމް އައިސިއްޔާ. މަންމަމެން ދޭ އަވަހަށް. އާސިމާ އެ ވާހަކަ ދައްކައްޗޭ އިނގޭ. މިރޭވެސް ރަނގަޅުވާނެ. ތެދެއް، ލަސްނުކުރާތި އިނގޭ. ހިނގާ ދާން ނަދާ. ދާނީ އިނގޭ. Listen, please, तुम मेरे टाइप की नहीं हो, okay? މަންމާ. އާސިމް، ވަދެބަލަ. ކޮން އިރަކު އައިސްގެން ތި އުޅެނީ؟ މިރޭ. ކިހިނެއް މަންމަގެ ހާލު؟ ރަނގަޅު. ތިހެން ބޭރަށް ދާއިރު މަންމަ ކަސްރަތު ކުރަން ބައިސްކަލެއް ގެންނަނަމަ. މަންމަ ކުރިއަކުން ނުބުނަމެއްނު. ހުންނާނެ މޭވާކޮޅެއް ގެނެސް. މިރޭ ކަމަކު ބޭރަށް ނުކުމެ އުޅޭތީ ނުގެނެވުނު. ކުޑަމީހާ ކިހިނެއް؟ ތިގެޔަށް ނުދެވޭތާވެސް ވަރަށް ދުވަސް ވެއްޖެ. ރަނގަޅު. ވަރަށް މަޖާ މިހާރު. ވަރަށް ވާހަކަވެސް ދައްކާލޭ. މިގޭ އެފަރާތު ކުޑަދޮރު ހަލާކުވެގެން އާސިމް ގާތު ކިޔާތާ ކޮން ދުވަހެއް؟ ހުރޭ. މާދަމާ މީހަކު ގެންނާނަން ތިކަން ކުރަން. މަންމާ. އަހަރެން ކަމަކާމެދު ހިޔާލު ހޯދާލަން ކަމަށް. ކޮން ކަމަކާ؟ ވަފާ ވަރިކޮށްލުމާ ގުޅޭގޮތުން.